দৃশ্য দেখার লাগি। আপনারা অবশ্যই দেখরা সিলেটর বিশ্বনাথর সিলেট সুনামগঞ্জ সড়কর লামাকাজি বাস পয়েন্ট, বাস পয়েন্টর এলাকা এবং পরিস্থিতি আমরা তুলিয়া ধরলাম। যদিও এর আগে আমরা লকডাউনর সময় দিছিলাম ভিডিও এখান থাকি, আজকে আর একটা ভিডিও আপনারারে দিলাম আজকের অবস্থা এবং পরিস্থিতি। লকডাউনর পরে বিশ্বনাথ লামাকাজির অবস্থা এবং পরিস্থিতি কিতা, ও বিষয়টা আমরা আজকে এই মুহূর্তে আপনারার গেছে উপস্থাপন করছি। আশা করি আপনারার ভালা লাগবো। অনেক উন্নতি অইছে লামাকাজি বাস পয়েন্ট এলাকার, রাস্তা বড় অইছে, দুই সাইডে ড্রেন অইছে। প্রবাসো যারা আছইন তারা দেখি আনন্দিত অইবা। হাওর অঞ্চলো পানি আছিল, পানি মোটামুটি কমি গেছে। আপনারা ভিডিওর সামনেদি দেখরা যে পানি নাই এখন। সিলেট সুনামগঞ্জ সড়ক বিশ্বনাথ বাস পয়েন্ট লামাকাজি। ছোট্ট এই ভিডিওটা আপনারা অবশ্যই দেখবা, আনন্দিত অইবা, এটা আমরা প্রত্যাশা করি আর।